ครับ วันนี้เฮาจะมาฝึกอ่านนะครับ ภาษาอันล้านนาตี้สมัยยุค 400-500 ปี๋ตี้แล้วนะครับ ตี้ผ่านมานะ ยุคสมัยอันต้นๆ ของภาษาล้านนานะครับ ก็ยุคตี้มันบ่มีไม้เอกไม้โท ก็คือไม้เหยาะไม้ขอจ๊างนั่นนะครับ หันก่อ เนี่ย เป๋นภาษายุคต้นๆ ของภาษาล้านนาเลยนะครับ มันหลังจากอันตี้เปิ้นเอาภาษาฝักขามของพ่อขุนรามคำแหงมาพัฒนามาเป๋นอันอักขระล้านนานะครับ แล้วก็เปิ้นก็หลังจากนั้นมันก็อย่างว่าเปิ้นก็เอามาเขียนเป๋นภาษาจาวบ้านนะ เนี่ยตี้ปรากฏอยู่ในแต๊แป๊บยานะครับ แต๊แป๊บยานะครับ เนี่ย ถ้าใผมีก็หื้อเอามาหัดอ่านนะครับ ต้านจะหันเก๊าเง้าของภาษาล้านนาเปิ้นเขียนกั๋นไว้จาใดนะครับ อ่านได้พ่องได้หลายก็บ่เป๋นหยังนะ ก็ก้อยๆ อ่านกั๋นไปนะครับ แกะอ่านกั๋นไปนะครับ มันเมินมันก็จะได้เข้าใจ๋เองนะครับว่า โอ้ อันบรรพบุรุษอัน 400-500 ปี๋เปิ้นเขียนฝากไว้หื้อลูกหลานได้ใดนะครับ ในแต๊แป๊บยานะครับ ต้านอย่าลืมนะครับ ไปฝึกอ่านนะครับ ไผมีก็ ไผบ่มีก็ถ่ายเอาก็ได้นะครับ ถ่ายเอา บ่าเดี่ยวสมัยบ่าเดี่ยวนี่มันต้องไปนั่น แล้วก็ถ่ายแล้วก็เก็บไว้นะครับ เก็บไว้ในคอมพิวเตอร์ เก็บไว้ในอันไหนก็ได้นะ ได้อะหยังก็ฮู้ก็เก็บเข้าไว้นะครับ เก็บไว้ครับ วันใดสนใจ๋ออกมาก็งัดออกมาอ่านครับ นะครับ เนี่ย แบบเนี้ย แบบเนี้ย เนี่ย เนี่ย มันงัดออกมาอ่าน เนี่ย วันนี้จะอ่านหื้อผ่อนะครับ มันก็อย่างว่านะ อันนั้นก็มันอ่านได้หลายแบบนะครับ ทีนี้เฮาจะแปลกั๋นเยียะใดล่ะ มันก็แปลกั๋นไปนะครับ มันก็มันอ่านได้หลายแบบนะครับ เพราะหยัง เพราะว่าสมัยนั้นมันบ่มีไม้เอกไม้โทอะ ไม้เหยาะไม้ซัดอะ มันมีรุ่นเว้ย รุ่นป๊อบสาเว้ยครับ รุ่นนี้มันเป๋นใบลานแต๊แป๊บครับ ต๋ำฮายา มันจะมีไม้เอกไม้โทก็ต๋อนตี้เป๋นป๊อบสานู่นในค่าวสมัยค่าวหงส์หิน ค่าวอะหยังนะ มาคำมาเคิมอย่างนั้น ค่าวอะหยังนะ สะปะสะเปดนั่นนะ เนี่ย มันเป๋นรุ่นหลัง ต๋อนนั้นก็เปิ้นก็สร้างไม้เอกไม้โทมา ไม้เหยาะ ไม้ขอจ๊างมาละ หันก่อ เนี่ย มันก็อ่านง่ายหน่อย หันก่อ อันนี้ต้านต้องอ่านเอาเองเนาะ แต่เปิ้นได้แบ่งอันอักษรไว้หื้อเรียบร้อยแล้วนะครับ เปิ้นแบ่งอักษรไว้สองเผิกแล้ว อักษรสูง อักษรต่ำ หันก่อ หันก่อ ตั๋วขะ อักษรสูงเนี่ย ไม้ก๋าเนี่ย ตั๋วงะ หันก่อ เนี่ย ตั๋วงะ อ่านว่าขางก็ได้ อ่านว่าข่าง อ่านว่าข้าง หันก่อ อ่านได้สามเสียง หันก่อ อันตั๋วขะ ตั๋วขะเนี่ยเป๋นอักษรสูงเนาะ อ่านได้สามเสียง ขาง จัตวานะครับ ข่าง เอกนะครับ ข้างเสียงโท เมืองโทพิเศษนะ หันก่อ อันตั๋ววะเนี่ย หันก่อ ตั๋ววะนี่เป๋นอักษรต่ำนะ หันก่อ อันเนี้ยอ่าน อันเนี้ยไม้ก๋อ หันก่อ เมื่อมีตั๋วสะกดเรียบร้อยแล้ว เปิ้นตัดไม้ก๋างบนออกนะครับ อันจะอ่านวองก็ได้สามัญนะครับ อ่านว่องเสียงโทปกติก็ได้ อ่านว้องได้เสียงตรี มันได้อย่างละสามเสียงนะ อักษรสูง อักษรต่ำ อันตั๋วละตี้เปิ้นเขียนไว้นี่ เปิ้นหื้อเขียนกั้น ไอ้อันนี้บ่ได้นะครับ บ่ต้องไปสนใจ๋เปิ้นนะครับ หันก่อ ไอ้ขาง ข่าง ข้าง เดี๋ยว อันนี้นะ วอง ว่อง ว้อง ข่าง ว้อง ข้าง ว้อง ข่าง ว้อง ข่าง ว้องนะ อย่าข่าง ว้องนะครับ ข่าง ว้อง มือเนี่ย หันก่อ เนี่ย มือเนี่ย ข่าง ว้อง มือ ข่าง ว้อง มือเนี่ยแหละ ข่าง ถ้าสมมุติเฮาอ่านว่าข่าง ว้อง มือนะก็ ข่าง เอาแบมือมาข่างเนี่ยนะ ข่าง ข่าง ว้อง มือ ใบนะก็ใบ แม่ ใบ อันนี้หยัง อันนี้ไม้เก๋า หันก่อเนี่ย อันนี้เฮาไปเจอครั้งแรกละ อันต๋อนต้นๆ น่ะ มันเป๋นน้ำเป้านะครับ น้ำเป้านะ เปิ้นอ่านว่าตั๋วละนี่เปิ้นบ่มาอ่านนะ อันตั๋วนี้มัน อันตั๋วละนี่เปิ้นมาก้ำเฉยๆ นะครับ ต้านจะอ่านได้สามเสียงนะ ไอ้ตั๋วปะเป๋นอักษรสูง อ่านเป๋า เสียงจัตวา อ่านเป้า เสียงเอก หันก่อ อ่านเป้า เสียงโทพิเศษนะ ใบเป้า กรณีนี้อ่านเป๋นใบเป้าอะไรมา อันต๋อนแรกๆ เป๋น มันมีน้ำกับน้ำเป้า มันเป๋นน้ำเป้า น้ำเป้ากับใบเป้า หันก่อ เนี่ย ต๋อนแรก ต๋อนต้นๆ น่ะ เฮาหันนะ น้ำเป้านะ อันนี้ใบเป้า หันก่อ เนี่ย มันก๋ายเป๋นใบเป้าเลย หันก่อ เขียนแบบเดียวกั๋น หันก่อ เขียนแบบเดียวกั๋น ก็คือมันผันได้สามเสียงนะ หันก่อ นั่นน่ะ โอเคนะครับ อันนี้หยัง อันนี้ใบเป้า อันนี้อ่านว่าต๋องก็ได้ ต๋อง ต้อง ก็น่าจะเป๋นต๋องนะครับ ใบเป้าต๋อง อันนี้เฮาอ่านว่าแตกนะ ใบเป้าต๋องแตก อันนี้แตกนี่มันดิ้นบอกละ มันสะกดด้วยกะดะบะนะ ก็มันจะต้องเป๋นเสียงเอกนะ แตก ใช่ไหม แตก แตกบ้อง อันนี้บ้องใช่ไหม แตกบ้อง ต้านก็ไป อัน แปลเอาเองนะ แตกบ้องมันเป๋นจะใดนะ ก็ต้องแตกบ้อง อันนี้เหรอ ตั๋วไม้แก่ตั๋วจ๊ะใช่ไหม อ่านแจก็ได้ อ่านแจ้ก็ได้ อ่านแจ๊ก็ได้ อันนี้ละตั๋วกะ ไม้กินั่น อ่านว่ากิ๋น อ่านว่ากิ๋น อ่านว่ากิ๋นใช่ไหม อันนั้นได้ กรณีอ่านว่าแจ้กิ๋นก็หาย อันนี้หาย แลนะ หายนะ กิ๋นหายแลนะ ก็เห็นไหม นั่นๆ เลื่อนไปหน่อยนะครับ อันนี้เนาะ อันนี้ตั๋วนาใช่ไหม มีไม้กังมนอยู่ก็คือเป๋นไม้ก๋ำ ตั๋วนาไม้ก๋ำเนาะครับ เนี่ย อันไม้ก๋าเนี่ยมันอยู่ใก้ตั๋วนาเนี่ย มันใก้ตั๋วนะเนี่ย มันเป๋นตั๋วนาเนี่ย เห็นไหม มันเป๋นอย่างนี้ เห็นไหม อันโบราณเปิ้นก็สร้างไว้หื้อแล้วนะครับ เห็นไหม รุ่นนั้น เห็นไหม น้ำนะ มันเนี่ย น้ำมัน เห็นไหม นั่นน่ะ มะ ตั๋วมะ ไม้ซัด สะกดด้วยหางนะอยู่เนี่ย มันยา น้ำมันยานะครับ น้ำมันยา หายนะครับ เนี่ย เห็นไหมเนี่ย หายนี่มันต้องไป มันหายนี่มันต้องไปหาย มันอ่านได้หลายเสียงนะ หาย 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 ครับ เห็นไหม มันตึงหายอยู่แล้วนะ มันต้องอ่านเป๋นหาย มันหาย มันหายบ่ได้ก็ หายนี่ก็หาย เอาต่อไปนะครับ บรรทัดต่อไปนะครับ บรรทัดต่อไปนะครับ บรรทัดตี้สองนะฮะ อันนี้เนี่ย ม่วง ม่วงนะ ม่วง เห็นไหม ตั๋วมะไม้กั๋ว เมื่อมีอันตั๋วสะกดแล้ว เปิ้นตัดไม้กังมนออก ไม้ก๋งออกนะครับ ไม้กั๋วนะ เห็นไหม เปิ้นสร้างไว้สมัยนั้นเรียบร้อยแล้ว สระอัว สระ อะหยังหมดนะ อันนี้ไม้กั๋วนั่นแหละ เห็นไหม ไม้กั๋ว เห็นไหม อ่านม่วงก็ได้เสียงสามัญ เห็นไหม อ่านม่วงก็ได้เสียงโท เห็นไหม อ่านม่วงก็ได้เสียงตรี เห็นไหม กรณีนี้อ่านว่าม่วงครับ ม่วง อันนี้ตั๋วจะนะครับ ตั๋วจะก็อ่านว่าจะนะครับ ตั๋วกะ อันนั้น กะละโฮงเรือเนี่ย ตั๋วคะละโฮง เห็นไหม อันนี้เปิ้นกะละโฮง เปิ้นก็อ่านเป๋นคอนะครับ ไอ้คะละโฮง เปิ้นก็อ่านเป๋นคอเหมือนกั๋นนะ จะคิวนะครับ จะคิว อันเนี้ยก็คืออันเปิ้นเอามาเขียนตางในนี่ ม่วงจะคิว ม่วงจะคิว อันตั๋วในเปิ้นเขียนเป๋นตั๋วกะครับ เห็นไหมนะ อันนอกเป๋นตั๋วคะ นี่นะ มันจะกะหรือคะ มันก็อ่านเป๋นคอเหมือนกั๋นนะ ม่วงจะคิวนะครับ ลมนะครับ ลม อันนี้จะอ่านลมก็ได้ อ่านล่มก็ได้ อ่านล้มก็ได้นะ มันกรณีนี้มันจะต้องอ่านว่าลมนะครับ ลมหยัง อันนี้หยัง ตั๋วคะ อันไม้ซัดสะกดด้วยตั๋วดะก็ว่าตั๋วหยังนะ ตั๋วดะ เห็นไหม ขัดแล้วก็ขัด เห็นไหม ม่วงจะคิวลมขัด ฮือ เห็นไหม อันหือก็ได้นะครับ หือก็ได้ ฮือก็ได้นะครับ อ่านว่าฮือนะครับ เห็นไหม มันเป๋นอย่างเงี้ยนะ มันบ่มีอันไม้เยาะไม้ขอจ๊าง แล้วก็อ่านไป แล้วก็ต้านก็แปะไปอันพลิกแพลงกั๋นเอาเองนะครับ ลมขัด ฮือ เอา อันนี้ดิ้นบ่ออกแล้ว อัว เอาใบ แล้วก็เอาใบ เห็นไหม เอาใบ อันนี้ใบเนี่ย อ่านใบก็ได้นะ ก็อ่านใบก็ได้ อ่านใบก็ได้นะ อ่านใบยังได้ เพราะว่าอันภาษาอันตั๋วบอเนี่ยเป๋นอักษรกลาง แล้วก็ใบ แล้วก็เอาใบ แล้วก็อันนี้เนี่ย อันนี้เป๋นอันสะสองห้องแล้ว เปิ้นเอามาจากบาลีแล้วนะครับ ก็คือบาลีมีมาก่อนนะครับ อันนี้เปิ้นเอาสะสองห้องมาจากอันภาษาบาลีนะครับ เห็นไหม ก็คือบาลีมันเกิดก่อนนะครับ อันนี้ก็อ่านว่า เมื่อมีตั๋วซ้อนเรียบร้อยแล้วก็อ่านว่าอันหัดนะครับ มันเสมือนว่ามีไม้ซัดอยู่ตรงบนนี่ อ่านว่าหัดสะนะครับ หัดสะนะครับ อ่านว่าหัดสะ มันอันตั๋วซอตั๋วสะนี่เป๋นตั๋วสะกดตางหน้า และตั๋วซอตั๋วเต็มตั๋วตี้มันซ้อนกั๋นนี่ ก็ออกเป๋นสะนะครับ เหมือนกัมมะนะครับ เหมือนเดียวกั๋น เห็นไหม มันซ้อนกั๋น เห็นไหม หัดสะ สะหยัง ตั๋วกะ ไม้กือ สะกดด้วยนะ หัดสะกืน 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 มันได้เป๋นหัดสะกืนนะครับ หัดสะกืน อันนี้ว้อง ว้องนะ ว้อง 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 ว้องมือ ว้องมือนะ เห็นไหม ว้องมือ ว้องมือ อันใบนะก็ใบ อันนี้เนาะ ใบคัง ตั๋วขะ ไม้ซัด สะกดด้วยตั๋วงะ หันก่อ อ่านขังก็ได้ อ่านขั่ง อ่านคั่งก็ได้ ใบคั่ง ใบคั่งนี่ต้านเดียว ไทบ่ฮู้จักเลยก้า ใบคั่งเนี่ย บ่ขายบ่คั่งอะ ใบคั่ง ใบคั่ง ใบคั่งว้องมือ ว้องมือ ใบคั่งว้องมือ ใบ อันเนี้ย ใบหยัง เนี่ยใบ อันนี้เนี่ย ก็อู้ตะกี้ละ ใบเป้า อ่านเป๋าก็ได้ อ่านเป่าก็ได้ อ่านเป้าก็ได้นะ ใค่แม่ เป้า เป้า อันนี้ อ่านต๋องก็ได้ อ่านต่อง อ่านต้องก็ได้ อ่านต๋องนะ ใบเป้าต๋อง ต๋องแล้วนะครับ หันก่อ เอาไป ไป มันไปตางหน้า ใบเป้าต๋องแตกนะฮะ ต๋องแตกว้อง ใบเป้าต๋องแตกว้องนะฮะ โอเคนะครับ หันก่อ ต่อไปนะครับ ใบต๋องแตกว้อง มือใบนะครับ มือใบ หันก่อ เนี่ย มือ ไม้กือเปิ้น สมัยนั้นเปิ้นใจ๊อันไม้กิเขียนนี่แล้ว เปิ้นว่า เปิ้นก็เอาอันไม้สองน้อยเนี่ย ไม้สองน้อยตวัดไว้ตรงก๋างนี่นะ ก็ไม้กือนะ หันก่อ อันนี้ไม้กือโบราณมันเป๋นอย่างอี้นะครับ มือนะครับ รุ่นหลังๆ มาก็เอาไม้กิมา เฮ้ย บ่อยากตวัดแล้วก็ตวัดห่างเลย มันเป๋นไง เป๋นไม้กือเหมือนกั๋น โอเค ก็มีอยู่สองแบบนะครับ มันพัฒนากั๋นมาอย่างนั้นนะครับ มือใบนะ มือใบ อันนี้นะ ตั๋วปะ ไม้กิ สะกดด้วยตั๋วดะ มันเป๋นเสียงตี๋ ปิ๊ด ปิ๊ด ปิ๊ดนะครับ หันก่อ อันนี้ตั๋วปะ ไม้กิ สะกดด้วยตั๋ววะ หันก่อ เนี่ย มันสังเกตก่อนนะครับ มันสะกดด้วยตั๋ววะนี่มันกะดะบะนะครับ มันเป๋นกะดะบะนี่มันเป๋นพิเศษหน่อยนะครับ มันก็จะเป๋นเสียงตี๋นะ ถ้าเป๋นอักษรสูงมันก็เป๋นเสียงจัตวานะครับ หันก่อ อันนี้ถ้า อันนี้ตั๋วปะ ไม้กิ สะกดด้วยตั๋ววะ หันก่อ มันอ่านปิวก็ได้ อ่านปิ้วก็ได้ อ่านปิ้วก็ได้ อ่านได้สามเสียง เนี่ย สะกดด้วยตั๋ววะ หันก่อ ก็อ่านว่า ปิ๊ดปิ้ว ใบปิ๊ดปิ้ว มือใบปิ๊ดปิ้ว ปิ๊ดปิ้ว ใผอ่านอย่างอื่นก็บ่เป๋นหยังนะครับ ก็เอามันฮู้เรื่องก็บ่อ่าน อันนี้อ่านตั๋วดะ หันก่อ ไม้แก๋ สะกดด้วยนะ แดง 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 แดงอะ ปิ๊ดปิ้ว ใบเนี่ย ใบแดงเนี่ย ใบปิ๊ดปิ้วแดงเนี่ย หันก่อ ไอ้ใบปิ๊ดปิ้วแดงเนี่ยนะ ว้องอะ ใบปิ๊ดปิ้วแดงเนี่ย มันเป๋นไอ้ยาเนาะ เป๋นใบปิ๊ดปิ้วนะ ว้องมือนะครับ ว้องมือ ว้องมือ ว้องมือนะ อันนี้อะ ใบ อย่างเนี้ย ใบ ใบ อันนี้เนี่ย ตั๋วนะ แล้วมันอันปู๊น ไอ้ มันอยู่ปู๊น มันอยู่ปู๊น หันก่อ อันตั๋วสระมันอยู่ปู๊น นี่ ใบนะครับ ใบ อันนี้ตั๋วนะนะครับ เพ่ สระมันอยู่เพ่ สระ ไม้ก๋าเนี่ย ไม้ก๋า หันก่อ อันสะกดด้วยตั๋วนาด ใบนาด ว้องมือใบ มือใบ โอเคนะครับ ต่อนะครับ ต่อไปธรรมทัศน์หนึ่ง โอเค ว้องมือใบนะก็ เลื่อนมาหน่อย เลื่อนมาหน่อย เนี่ยจะหันแล้วนะ ผีนะก็ผี อ่านตรงตั๋วแล้วนะ ผี อ่านผีก็ได้ อ่านผีก็ได้ กรณีนี้อ่านว่าผีก็ผีเสื้อ หันก่อ เนี่ย ผีเสื้อ หันก่อ ถ้าเป๋นยองก็ผีเซอ ผีเซอ ผีเซอ เนี่ย อัน เนี่ย มันเป๋นอย่างนี้ ไม้เก๋อกับไม้เกือสมัยนั้นเปิ้นใจ๊ร่วมกั๋นนะครับ ต้านก็โปรดเข้าใจ๋ไว้ด้วยนะครับ มันเปิ้นใจ๊ร่วมกั๋น ผีเสื้อนะครับ ผีเสื้อหลวง นี่ หลวง หันก่อ เปิ้นเอาวะไว้ตางบนไว้ หันก่อ แป๊กก่อ แป๊กก่อ สมัยนี้ว่าแบบอี้มันผิดอีกแล้ว เฮ้ย นี่ หลวงอะ ก็คืออันหลวงเปิ้นเอาไว้ตางบนก็ได้นะ บนงะก็ได้ ลุ่มงะก็ยังมีสมัยเนี้ย สมัยนี้เปิ้นเอามาไว้ลุ่มงะไปอัน แต่ความจริงเฮาอู้ต๋ามหลักภาษาแล้วล่ะเนาะ ก็เขียนหลวงอย่างอี้มันก็บ่ถูก มันเริ่มมาจากไม้กั๋วเนาะครับ หันก่อ ไม้กั๋วก็คือมีไม้ก๋งอยู่ตางบนนี่ อันตั๋ววะอยู่ตางลุ่มนี่ แม่นแหละ ก็คือหลัวนะครับ หลัว หันก่อ เมื่อมีงะสะกดแล้วก็ตัดอัน ตัดไม้ก๋งออกนะ มันก็อันตั๋ววะก็อยู่ตางลุ่มตั๋วละเนี่ย หันก่อ งะอยู่ข้างเนี่ย หันก่อ แล้วต๋ามหลักภาษาอันเขินเปิ้นอันปู๊นน่ะ 12 ปันนาเปิ้นก็เลื่อน เ ปิ้นก็เลื่อนเอาตั๋วอันวะนี่มาไว้ลุ่มงะนี่ก็ยังได้นั่นแหละ มันเป๋นอันนั้นหลักก๋านนะ แต่เฮามาค้นพบอยู่ว่า เมื่อ 400-500 ปี๋ หลวงปุ้นเขียนนี้นั่นแหละ มันเป๋นยังไงมา ต้านเฮาก็ปากบ่ออกแล้วนะครับ ว่ามันเถิงแม้ว่าจะผิดหลักภาษาอย่างนั้น ก็เปิ้นบัญญัติมาแล้วตั้งสมัยต้นแล้ว เพราะฉะนั้นมันเป๋นกำพิเศษนะครับ ไอ้หลวงเนี่ย มันก็เขียนได้หลายแบบนะครับ ใผจะเขียนอย่างใดก็บ่ผิดนะครับ มันอธิบายได้ก็ปอแล้วนะครับ หันก่อ ถ้าเขียนอย่างอี้ก็เอาอันนี้แล้วก็ไปอ้างอิงนะครับ ว่าอันเนี้ยเมื่อ 400-500 ปี๋ อันตี้อันบรรพบุรุษเปิ้นเขียนมาก็ ผีเสื้อหลวง หลวงเปิ้นก็เขียนอี้นะครับ ต้านก็เข้าใจ๋ไปด้วยนะครับ หันก่อ โอเคนะครับ ผ่านหลวงก็ผีเสื้อหลวงนะครับ อันนี้ว้อง หันก่อ ว้องแล้ว มันบ่วอง บ่ว่อง มันว้องแล้วก็ ว้องแล้ว มันว้องมาเรื่อยๆ แล้ว ว้องมือนะก็ว้องมือกันเนี่ย ว้องมือก็เป๋นควักนะ ว้อง ว้องก็มาว้อง ว้อง ว้องก็มันเป๋นว้องอะ ว้องนี่แหละ ว้องมือนะก็ อันนี้ตั๋วขะ ไม้ก๋าอ่านว่าขา มือขา มือขา ข้า มือข้า มือขา ว้องมือขา มือขาอย่าง อันนี้ตั๋วอย่าง ไม้แก่ตั๋วกะ อันสะกดด้วยตั๋วงะ อ่านว่าแก่ง สามัญนั่นน่ะ อ่านว่าแก้ง เสียงโทปกติ หรือแก๊ง เสียงตี้ แม่น แม่นเป๋นยังไง มือขาแก่ง มือขาแก่ง ฮ้อย อันนี้ตั๋วละ หันก่อ อันตั๋วละเนี่ย อันของไทยของล้านนาเปิ้นใจ๊ร่วมกั๋นนะ เปิ้นเขียนเหมือนกั๋นนะ ใจ๊ตั๋วลอเขียนนะ แต่ไทยเปิ้นออกเสียงรอนะครับ อันเมืองเฮาออกเสียงฮอนะครับ หันก่อ มันเป๋นยังไงมา บ่าเดี่ยวมาเข้าใจ๋ผิด เอาฮอนกฮูก ตั๋วฮะ ฮอนกฮูกมาเขียน มันก็ขอหื้อต้านไปศึกษาอัน ไอ้ตำรับตำราของโบราณตี้เปิ้นเขียนมาก่อนนะครับ บ่ใจ้ว่าอันไปเข้าใจ๋เอาคนเดียวนะครับ หันก่อ แก่งฮ้อย อันนี้อ่านฮอยก็ได้นะครับ อ่านฮ้อย อ่านฮ้อย กรณีฮ้อยนะครับ เอามาแก่งฮ้อย ฮ้อย ฮ้อยกั๋นเป๋นปวง เป๋นพวงนะ นะ โอเคนะครับ ต่อนะครับ อันนี้เนี่ย อันนี้นึ่งนะครับ เนี่ย อันนี้ถ้าจะเป๋นเลขนึ่งเนี่ย สมัยนั้นมันเปิ้นใจ๊โหรากับอันเลขธรรมเนี่ยมันปนกั๋นไปหมดแล้วก็ อันนี้ต่ำ มันมาต่ำ มา ต้านจะอ่านต่ำก็ได้นะครับ อ่านต่ำก็ได้นะ กรณีมันจะต้องอ่านว่าต่ำแล้วก็แจ้นะ หันก่อ อ่านแจ้ก็ได้ อ่านแจ้ อ่านแจ้ก็ได้นะ ต่ำแจ้นะครับ ต่ำแจ้ไว้นะ ไว้ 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 อ่านไวก็ได้ อ่านไว้ อ่านไว้ อ่านต่ำแจ้ไว้ อันนี้ตั๋วซ้อนละ หันก่อ นั่นน่ะ เอ้า บ่ใจ้ บ่ใจ้ซ้อน ตั๋วคะ ไม้กือ สะกดด้วยนะ คืนนะกะ คืนนะกะ อ่านคืนนะมา เสียงคอเนี่ยมันใจ๊ตั๋วคะนะครับ คะหางยาวนะ บ่ใจ้เอาตั๋วกะมาเขียน มันก็เป๋นกืนนะกะ นั่นน่ะ เพื่อไอ้คนรุ่นใหม่นี่มันฮู้ ฮู้ไอ้พ่องเนาะ ไปศึกษาอันคนโบราณนี่พ่องนะครับ หันก่อ ต่ำแจ้ไว้คืนนึ่ง คืนนึ่ง คืนนึ่ง อันนี้ อันนี้จะอ่านว่าอะไรเนี่ย โอ้ อันนี้หันละอัน หันหัวตั๋วละนะครับ หางตั๋วละ หันก่อ มันมีอันนี้ได้ตั๋ววะ หันก่อ แล้วนะก็แล้ว อ่านว่าแล้ว เฮาก็เดาอ่านมาเนาะ เฮาหันน้อยเดียวบ่ได้ คืนนึ่งแล้ว อันนี้นะ ตั๋วปะไม้ซัดนะ อ่านว่าปัน อ่านว่าปั่น อ่านว่าปั้น แล้วปั้นเอาน้ำ แล้วก็เอาน้ำ หันก่อ เอาน้ำ อันนี้นำบ่ได้ นำ น้ำ น้ำ หันก่อ น้ำ เอาน้ำ หันก่อ โอเคนะครับ ปั้นเอาน้ำ ปั้นเอาน้ำนะครับ ต่อนะครับ น้ำแล้วนะครับ อันนี้อ่านถวยก็ได้ อ่านถ้วย อ่านถ้วย น้ำถ้วย อันนี้เหรอ อันนี้จะอ่านว่าน้อยก็ได้ อ่านว่าน้อย อ่านว่าน้อย ถ้วยน้อย น้ำ เอาน้ำนะ ถ้วยน้อย อันนี้นึ่ง หันก่อ นึ่ง หันก่อ เนี่ย นึ่ง ไง สมัยนั้นเปิ้นใจ๊ไม้กืออยู่นะ ก็หันก่อ เปิ้นยังใจ๊ไม้กือ ไม้กือ ไม้กือ มันใจ๊ร่วมกั๋น แล้วก็นึ่ง หันก่อ นึ่ง หันก่อ บ่าเดี่ยวมันใจ๊ไม้ ไอ้นึ่งนี่มันจะต้องใจ๊ไม้กือเนาะ ก็สระเสียงสั้น หันก่อ สมัยนั้นเปิ้นสระเสียงสั้นเสียงยาว เปิ้นบ่ถือกั๋นนะครับ ว่าเปิ้นอันสระอือเนี่ย ไม้กือเนี่ย หันก่อ อันนึ่ง หันก่อ อันนึ่งอะไร อันนึ่ง อันนึ่งก็ยังได้นะ หันก่อ เนี่ย มันอ่านได้ ถ้วยน้อยนึ่ง ตวง หันก่อ ตวง หันก่อ อันนี้เสียงสามัญ หันก่อ อ่านต้วง ได้อ่านตวง แต่กรณีอ่านว่าตวง หันก่อ ถ้วยน้อยนึ่งตวง อันนี้อะ อูอาแน่นอน เอานะก็เอา เอาเจ็ดนะก็เจ็ดถ้วยพริกนะก็เจ็ดถ้วยพริกนะครับ หันก่อ 10 นะครับ อันนี้หนึ่งกับศูนย์นั่นน่ะ 10 นะครับ ขิงอ่ะ ขิงอ่ะ อันขิงบ่าเดี่ยวนี้มันใจ๊ไม้กี่เนาะ อันสมัยนั้นมันใจ๊ไม้กี่นะ ขิงอ่ะ ขิงอ่ะ ไอ้ขิงเนี่ย มันใจ๊ไม้กี่นะครับ หันก่อ โปรดเข้าใจ๋ไว้นะ 10 นะครับ บดเป๋นป๋ำ เอาละ บดเป๋นป๋ำ เออ นี่ หันก่อ เอาของแห้งๆ แล้วมาบดเป๋นป๋ำ หันก่อ บดเป๋นป๋ำ เออ อันน้ำ เอาน้ำ เมื่อกี้มันเป๋นน้ำแล้วครับ น้ำ แล้วก็บดเป๋นป๋ำ น้ำถ้วยนึ่งเนี่ยมาบด บดเป๋นป๋ำนะครับ บดเป๋นป๋ำ มันจะได้แล้วนะ แลอัน บดเป๋นป๋ำ แลอันแลถ้วย แลอันแลถ้วยก็คือ กู้ถ้วยนะครับ แลอันแลถ้วย ถ้วยนึ่งก็บด มาบด อันนี้หันก่อ มันมี อันนี้เนี่ย มา อันนี้หันก่อ เมื่อบดเป๋นป๋ำแล้วนะครับ บดเป๋นป๋ำ คือบดเป๋นก้อนๆ เมือกๆ เป๋นอุ้มลุ่มน้อยๆ อย่างนั้น แล้วก็ใส่น้ำ หันก่อ เนี่ย มันเขียนแบบเดียวกับไอ้เป๋นป๋ำนะ เนี่ย มันเขียนแบบเดียวกับเป๋นป๋ำนะ เอานำมา ไม้กำอยู่ตรงนั้นนะ อันนี้เป๋นป๋ำนะ อ่านเป๋นน้ำก็ได้นะครับ หันก่อ แต่กรณีเนี่ยมันเป๋นป๋ำอะ บดมันเป๋นป๋ำ บดเป๋นน้ำ มันบดอย่างใดล่ะ ก็บดเป๋นน้ำอะ เออ มันบดเป๋นน้ำได้ แต่เอาเป๋นน้ำก็เอาปากก๋นเอาก็ได้หรอก เออ มันบดอะหยังอะ บดน้ำอะ เออ ใผไปบดน้ำอะ เออ เนี่ยมันบดเป๋นป๋ำ เออ เป๋นป๋ำก็คือมันเป๋นก้อนๆ เออ บ่ใจ้บด บดน้ำแล้ว บ่หัน อันบ้านไหนเมืองไหนเปิ้นบดเนาะ บดน้ำเนี่ย เออ เปิ้นปั่นน้ำอะ สมัยนี้มันปั่นน้ำก็มีนะครับ อันนั้นแหละถ้วยใส่น้ำ แม่นๆ มันเขียนแบบเดียวกับเมื่อกี้ เอาตั๋วนะมาเนี่ย กรณีนี้ต้องอ่านว่าใส่น้ำอย่างเดียวนะครับ หันก่อ เนี่ย มันบ่ อันไม้ไก๋เนี่ยมันมีตั๋วสะกดนะ แต่มันบ่ใจ้ตั๋วฝรั่งนะครับ เออ ตั๋วฝรั่งมันใส่นะ ใส่นะ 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 เปิ้นมีอันนะมาตวยอันสะกดนะ หันก่อ หรือว่าลายนะ ลายนะ หันก่อ มันลายนะ หันก่อ มันเป๋นลายตี้เฮาเล่นกั๋นนะ หันก่อ ลายนะ หันก่อ อันนี้มันใส่ ใส่นะ ใส่นะ โอ้ อันเปิ้นเขียนใส่น้ำนะครับ หันก่อ ใส่น้ำมันเนี่ย ตั๋วมะ หันก่อ หันตั๋วนะนี่นะ มันต้องมีไม้ซัดอยู่ระหว่าง น้ำมันน่ะ น้ำมัน มีไม้ก๋าเนี่ย มันก็ต้องเป๋นไอ้น้ำมันงานะครับ ใส่น้ำมันงา ดำนะครับ ดำเนี่ย อันนี้สามนะ แม่นๆ เป๋นไหม บดนึงเป๋นป๋ำเรียบร้อยแล้ว เป๋นก้อนๆ นะครับ เป๋นก้อนๆ น่ะ เป๋นป๋ำอะ แล้วก็ใส่น้ำมันงา หันก่อ ใส่น้ำมันงา อันนี้เปิ้นอย่าเอาปั้นเป๋นลูกกลอนแล้วมันเป๋นเอี้ยมา เออ โอเคนะ อันนี้คือลักษณะของก๋าน แล้วเนาะ มันเมื่อกี้มันอะหยัง สามนะ ก็สาม กำปน อันนี้ปน อันปน อันป้น อันโป้น อันนี้กำนะครับ กำ อ่านกำ อ่านกำ เออ สามกำปนผืนน่ะ สามกำปนผืน เออ สามกำปนนี่มันเป๋นผ้า แล้วก็สามกำปนผืนเนี่ย ถ้าจะมาวางบนผ้าแล้ว สามกำปนผืน หันก่อ หันก่อ เอามาวางบนผ้า ไอ้ผ้ากำปนนะครับ ต้านฮู้จักอะ ผ้ากำปนอะ ฮู้จักอะ เออ หันก่อ หันก่อ เฮามาอ่านหื้อมันบดเน่อ บดเป๋นป๋ำแลอันแลถ้วย ใส่น้ำมันงาดำสา ดำนั่นแหละก็สามนะครับ สาม น่า อ่านหื้อมันฮู้เรื่องเลยครับ สามกำปนผืน ใช่ไหม สามกำปนผืนเนี่ยก็ผ้าสามผืนนะ หันก่อ เออ ถ้าเป๋นน้ำเลยอย่ามาวางบนไอ้ผ้ากำปนได้เลย ผ้ากำปนน่ะ เออ ผ้ากำปนน่ะ ฮู้จักอะ ผ้ากำปนน่ะ เออ มันจะวางบนผ้ากำปนเพื่อจะเอาปั้นเป๋นลูกกลอนได้ก็ เออ อันนี้เปิ้นแป๋งยานะครับ บ่ใจ้เอาน้ำมาเคี่ยว อันกิ๋นเป๋นบึกๆ นะครับ เปิ้นจะปั้นเป๋นลูกกลอน ไปกิ๋นมันเมิน เออ อันต่อไปนะครับ อันนี้นึ่ง อันนี้นึ่ง อันนี้นึ่งไม้นะครับ ตั๋วมะหันก่อ ลับๆ ไปหน่อย เฮาก็อ่านเป๋นไม้นะครับ ไม้ซาว หันก่อ ตั๋วสะนะ อ่านสาวก็ได้ อ่านซาว อ่านซาว ไม้ซาว อันนี้เหรอ ไม้เก๋ตั๋วละนี่ โอ้ นี่มีตั๋วมะสะกดนี่หันก่อ สะกดตั๋วมะอยู่ตังลุ่มเนี่ย อ่านว่า เหล็ม เหล็ม เล่ม ไม้ซาวเล่มนึ่ง เล่มนึ่งหันก่อ ฮือ หันก่อ ไม้ซาวเล่มนึ่งนะครับ ฮือ อันนี้หือก็ได้ หือ ฮือ ฮือ นะครับ ฮือ ฮือ อันแปดนะครับ ฮือแปด อันนี้ตวง ใช่ไหม แปดตวง แปดตวง ตวง ตวง จะแปดตวงมันบ่ได้ มันแปดตวงนะไง ใส่นะไง เนี่ยนะ ตั๋วสะไม้ไก๋ ใส่ ต้านก็อ่านไปนะครับ ผันไปนะก็สามเสียงแล้วต้านก็นึกเอาว่ามันจะต้องไปเป๋น มันจะไปจั่งใดนะก็ หันก่อ อันนี้เนาะ ใส่นะก็ อันนี้อ่านว่าแป๋งก็ได้นะ อ่านว่าแป๋ง อ่านว่าแป้งก็ได้นะ ก็หันก่อ อันนี้นะ ตวงใส่แป้ง แป๋ง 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 เออ มันบ่ได้ แป้ง อันนี้เนาะ อันตั๋วฮานนะครับ ตั๋วละ ฮาน ฮ้าน ฮ้าน แป๋งฮ้าน เออ มันบ่ใจ้แป้งนะ แป๋งฮ้าน ใส่ตวง แป๋งฮ้าน แป๋งฮ้านนะครับ แป๋งฮ้าน อันนี้วาง หันก่อ อันนี้อ่านวางก็ได้ ว่าง วางก็ได้ วาง อันนี้ตวงนะครับ แปดตวงใส่ ใส่ แล้วก็แปดตวงใส่ แล้วก็แป๋งฮ้าน วางไว้นะ วางไว้นะ อ่านไว ไว้ ไว้ แม่ต้านก็ไปผสมกำเอาเด้อ อ่านออกเป๋นประโยคแล้วหันก่อ ตวงใส่แป๋งฮ้าน วางไว้ โอเคนะครับ หันก่อ มันเป๋นอย่างนี้นะ วางไว้ วางไว้แล้ว เอ้า มันยังบ่จบ เดี๋ยววางไว้ อันนี้หยัง อันนี้มะ เออ วางไว้ มะ เออ อันนี้มัน มะอย่างนั้น เออ มะอิง เออ มันเป๋นอย่างไร มะอิงเนี่ย เออ มะอิง ผมก็บ่ฮู้จักนะครับ มะอิง อันนี้ไทบ้านนะครับ มะอิงบ้านไว้ มะอิงบ้านไว้นะ ก็บอกอัน มันก็อ่านได้อย่างอี้ เฮาก็อ่านไปอี้นะ บอก ผมก็บ่เข้าใจ๋เหมือนกั๋นนะ มะอิงนะ เออ โอเคนะครับ ก็อ่านไปแล้วก็มาอ่านแล้ว หันก่อ เนี่ย แล้ว เนี่ย กำว่าแล้วในสมัยนั้นเนี่ย เปิ้นก็เขียนตะอี้ไหม เอาตั๋วแลมาใส่ตั๋ววะอยู่ตรงนี้ไหม เปิ้นอ่านว่าแล้วนะครับ บางพจนานุกรรมปัจจุบันนี่บางฉบับก็เอาไม้ขอจ๊างมาใส่ เออ แหกกระแตกเอาไม้หอ หออัน ไม้ขอจ๊างเอามาใส่แล้ว มันก็ เออ ก็ไป เปิ้นฮ้องว่าบัญญัติใหม่นะครับ เออ บัญญัติใหม่ กล้าที่สุดแล้ว กล้าหาญชาญชัยอะ มาบัญญัติใหม่ว่าแล้ว เปิ้นเขียนอย่างอี้นั่นน่ะ หันก่อ โบราณ คนเฒ่าโบราณ บรรพบุรุษเปิ้นเขียนไว้หื้อ 200 300 500 ปี๋มาแล้ว หันก่อ แล้วสวาดกะถา หันก่อ เนี่ย แล้วสวาดนะครับ สวาด หันก่อ อันนี้ตั๋วกะ ตั๋วถะอยู่ตรงลุ่มนี่ ไม้ก๋า อ่านว่า แล้วสวาดกะถานะครับ อันนี้อะหยังนะ หันเลข 2 อยู่ตรงนี้ แล้วก็อันหยังก็บ่ฮู้ ขีดๆ อยู่นะ โอเคแล้วกันไหม เหลืออันหยังก็บ่ฮู้นะครับ กะถา อันนี้ อันนั้นน่ะ อันหยังก็บ่ฮู้นะ อันเนี้ยก็ อันนี้นะ เนี่ย ตั๋วตะ ไม้เก๋า กรณีนี้เปิ้นใจ๊ไม้ซัดก๋ำกับไว้นะครับ หันก่อ บางทีบางไม้ก๋งเป๋น จะปะเป๋นไม้ก๋งส่วนน้อยนะครับ ตี้มันมาก๋ำกับเป๋น บ่หื้อเป๋นไม้โกบาลีนะ จะอ่านเต้าก็ได้ อ่านเต้า อ่านเต้าก็ได้ กรณีอ่านว่าเต้า อันนี้เหรอ ตั๋ววะไม้ก๋าโว้ง หันก่อ อ่านว่าก็ได้ อ่านว่าก็ อ่านว่า กรณีอ่านว่า เต้าว่านะ เต้าว่าสาม เต้าว่าสาม สามนะครับ สาม อันนี้ตั๋วกะละโฮงไง ไม้เก๋ ไม้เกือ หันก่อ อันกะละโฮงเนี่ย ไม้เกือ หันก่อ อันนี้ไม้เกือ บ่ใจ้ไม้เกือนะ ไม้เกือ ไม้เกือ มันใจ๊ร่วมกั๋นนะ สมัยนั้น หันก่อ อันตั๋วกะละโฮงนี่ อ่านเป๋นเสียงคอนะครับ หันก่อ มันก็ล้อมาจากบาลีนะครับ เออ หันก่อ เครื่องเนี่ย อ่านว่าเครื่องก็ได้ เครื่องก็ได้ อ่านว่าเครื่องก็ได้ หันก่อ มันเป๋น หันก่อ กรณีอ่านว่าเครื่องนะครับ อ่านว่าเครื่อง บ่ใจ้เครื่องนะครับ เครื่อง อ่านว่าเครื่อง เปิ้นบ่ลั่นลิ้นนะครับ อ่านเป๋นเสียงคอนะครับ หันก่อ สามเครื่อง อันนี้หยัง ตั๋วปะไม้กู ปู อันนี้มันปูแล้ว อ่านปูก็ได้ อ่านปูก็ได้ กรณีอ่านว่าปูนะครับ ปู ตั๋วจ๊ะไม้ก๋า อ่านว่าจา อ่านว่าจ้า อ่านว่าจ้า ปู๋จา เต้าว่าสามเครื่องปู๋จา ปู๋จา ปู๋นะ บ่ใจ้ปู่จานะ เออ ปู่จาก็ได้เนาะ เออ ปู่จาก็ได้นะครับ อันนี้ปู่จาก็ได้นะครับ เออ มหา อันนี้อ่านละ อ่านต๋ามตั๋วไปเลย มหา อันนี้ตั๋วอุนะครับ สะกดด้วยตั๋วบะเนี่ย บะซ้อนบะเนี่ย ถือว่าเป๋นตั๋วสะกดแล้ว เป๋นอุบนะครับ อุบนะครับ ถ้ามันมีตั๋วบะตั๋วเดียวก็อ่านว่าอุนะครับ อุ มันมีตั๋วสะกดเนาะ อันนี้มันมีตั๋วสะกดครับ อ่านว่าอุปปะนะครับ อุปปะ อันนี้ตั๋วข้างยาวอ่านว่าคุดนะครับ อุปปะคุดนะครับ มหาอุปปะคุด อุปปะคุดนะครับ อันนี้ตั๋วหะไม้ก๋า อ่านสะกดด้วยตั๋วมะ อยู่ลุ่มนี่อ่านว่าหามก็ได้ ห้าม ห้าม ห้ามนะครับ ห้าม ห้ามอะหยัง ตั๋วมะไม้ก๋า อันหางนะยาวๆ มาเพ่แล้ว หันผ่อนะ หันหางยะมันโผล่มาเพ่เนี่ย ห้ามมารนะครับ อุปคุต ห้ามมาร อันนี้ตั๋วปะ อันนี้มัน ห้ามมารอะหยัง เออ ก็อัน เออ เดาบ่ออก อันนี้เดาบ่ออกนะครับ เดาบ่ออกนะมัน เออ ตั๋วแลครับ ตั๋วแล เออ โทษที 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 ห้ามมารแลนะครับ แล อันนี้เป๋นหา อัน หันเกิ่งๆ ตังหลังของตั๋วแลนะครับ อันตั๋วหน้านี้ถ้าจะเป๋นอันตั๋วละเนี่ยมันเป๋นเนี่ย เออ นะครับ แล ห้ามมารแลนะครับ เออ โทษทีนะ โอเค ต่อนะครับ ต่อนะครับ โทษที เลื่อนหน่อย หื้อมันหันนะครับ ยาเนี่ย เฮามาดูเนี่ย อันนี้มันโขนะครับ ไม้โก๋ก็ไว้เลยเนี่ย โข โค่ สอง โค่ สองโค่ อันนี้ก็ว่ายานะครับ ยา ลูกนะ หันก่อ ลูก หันก่อ กำว่าลูก หันก่อ ลูกสมัยนั้นน่ะ เปิ้นก็เขียนเต้าอี้นะครับ ไม้กั๊กนี่มันแตนตั๋วกะอยู่ตรงข้างๆ นี่นะ ก็หันก่อ สมัยอันโบราณยุคป๋ายๆ มาก็เริ่มมีเอาตั๋วกะมาใส่แหม ไม้กะ ไม้กะมาใส่แล้วก็หาว่าเป๋นอันกะปูญาติ ต้นๆ เปิ้นก็เขียนเต้าอี้ เปิ้นก็ลูกแล้วนะครับ โปรดเข้าใจ๋ไว้ด้วยนะ ยาลูกอ่อนนะครับเนี่ย ยาลูกอ่อนใช่ไหมนะ มันอ่อนก็ได้ อ่อนก็ได้ อ่อนก็ได้นะ ยาลูกอ่อน อันนี้นะ ไขก็ได้ ไข่ ไข้ หันก่อ ไข้ ยาลูกอ่อน ไข้ขาง หันก่อ ไข้ขาง จะอ่านข่างก็ได้ ข้างก็ได้นะ ไข้ขางเนี่ย ยาลูกอ่อนไข้ขางนะครับ หันก่อ อันนี้สอง อันนี้ก็สองใช่ไหม มันก็โอเคนะครับ หันก่อ ต่อไป อันนั้นมันเป๋น เปิ้นเขียนอันมันบ่ครบเครื่อง เปิ้นอธิบายอยู่ข้างๆ นะครับ เออ เฮาพิจารณาในบรรทัดนะครับ ยานะ ในตั๋วยะ ไม้ก๋า อ่านว่ายานะ ออกเสียงยอยักษ์ไทย ยา อันนี้เนาะ ตั๋วปะนะครับ ตั๋วปะ ไม้กี๋ อ่านว่าฝีนะครับ ฝี ยาฝี หันก่อ อันเนี้ย หันก่อ อันตั๋วยาเนี่ย เปิ้นบ่ใจ้ว่าอ่านยาได้อย่างเดียวนะ อ่านยาก็ได้นะ อยู่ยาอย่างอยาก เปิ้นก็เขียนอย่างเงี้ยนะครับ เปิ้นบ่มีไม้เอก ไม้โทนะ อยู่ยาอย่างอยากนะ ยา ยาก็ ยาก็ได้นะ ก็หันก่อ มันเป๋นอย่างนี้ ฝี อ่านฝีก็ได้ อ่านฝีก็ได้นะ มันกรณีนี้ มันต้องอ่านว่ายาฝีนะครับ ยาฝี ฝีหยังอะ เออ ไม้เก๋อะ ตั๋วจะ ไม้เก๋แล้วก็มีตั๋วจะ สะกดด้วยตั๋วบะ อ่าน ถ้าเฮาอ่านต๋ามหลักภาษาปัจจุบันเนาะ มาอ่านสระเสียงสั้นเสียงยาวก็อ่านว่าเจ็บนะครับ เออ สมัยนั้นเปิ้นเขียนเต้าอี้ เปิ้นก็อ่านว่าเจ็บก็ได้นะครับ เจ็บก็ได้ อ่านว่าเจ็บก็ได้นะครับ หันก่อ มัน ท่านก็อ่าน ก็สุดแล้วแต่ท่านจะอ่าน อ่านว่าเจ็บก็ได้ อ่านว่าเจ็บ เปิ้นอ่านว่าเจ็บก็ได้นะ มันสมัยนั้นมันบ่มีสระเสียงสั้นเสียงยาวตี้แน่นอนเด้นะครับ เออ สมัยมันยุคต้นๆ ของภาษาล้านนาเนาะครับ เออ เจ็บนะครับ เจ็บ โทษทีนะครับ อันนี้แน่นอนนะ ผ่อออกละ อันไม้กั๋วสะกดด้วยตั๋วดะ หันก่อ ออกเสียงเอก ปวด หันก่อ ปวด มันเป๋นไง ปวด มันดิ้นบอกละ ปวด ถ้าเป๋นอักษรอัน อักษรต่ำแล้วครับ สมมติว่าเป๋นตั๋วนะเนี่ย ตั๋วเนี้ย ตั๋วนะมาใส่นะ อันปวดอันเนี้ย ตั๋วปะ เป๋นอักษรสูงนะ หันก่อ ออกสะกดด้วยดะกะดะบะเนี่ย มันออกเสียงเอกก็ปวด หันก่อ แต่ถ้าเอา นะ มาใส่แล้ว มันนวดนะ มันนวด มันออกเสียงอันโทปกติ หันก่อ เนี่ย ต้านก็ไปสังเกตเอานะครับ สังเกตเอานะครับ ก๋าน มันบ่มีใผสอนนะก็ นี่ เนี่ย อันภาษาอันโบราณเนี่ย เปิ้นสอนหื้อแล้ว ต้านก็ไปแยงผ่อเอาเอง แล้วก็พิจารณาเอาเอง วิเคราะห์กั๋นเอาเองนะ บ่ใจ้ว่าอันมามุขปะทะกั๋นมาเรื่อยๆ เล่ากั๋นมาแบบผิดๆ นะ บ่ใจ้นะครับ ปวด อันนี้นัก หันก่อ นัก หันก่อ นัก ตั๋ว นะ ไม้ซัด ตั๋ว กะ หันก่อ เปิ้นบ่ใส่อันตั๋ว กะ นี่ก็ยังได้ ก็อ่านว่านัก อันนี้เปิ้นใส่ตั๋ว กะ หันก่อ นัก เอา อันนี้ดิ้นบ่ออกแล้ว อุอา เปิ้นสร้างมาสมัยนั้นละ อุอา เอา อันนี้ตั๋ว นะ ไม้ก๋า หางมะ อ่านว่าหนาม หันก่อ หนาม หนามก็ได้นะ อันหนามก็ยังได้นะ อ่านว่าหนาม เอาหนามจี้นะ เอาหนามจี้ ตั๋ว จะ ไม้กี่ อ่านว่าจี้ แล้วก็ฮากนะครับ หันก่อ ฮาก อันนี้ฮากนะ ตั๋ว ละ เนี่ย ตั๋ว ละ เนี่ย อันเปิ้นใจ๊ร่วมกั๋นภาษาไทยนะ ก็เขียนตั๋ว ลอ เนี่ย ตั๋ว ละ ลอ เนี่ย แต่อันภาษาไทยเปิ้นออกเสียง รอ นะครับ ภาษาบาลีเปิ้นเขียนอี้ เปิ้นออกเสียง รอ นะครับ อันเมืองเฮาเขียนอย่างอี้อะ แต่ออกเสียง ฮอ นะครับ ฮาก ฮากอย่างใดนะครับ อันไม้ซัดนี่มันแตนไม้ตั๋ว กะ อยู่ตังลุ่มนี่นะครับ มา หันก่อ ฮากนะ ฮากต๋า ฮากต๋า อ่านต๋า อ่านต๋าก็ได้ แต่มันก็ต้องอ่านว่า ฮากต๋าเสือนะ หันก่อ ฮากต๋าเสือ ไม้เกือว่านะ สมัยนั้นไม้เกือ ไม้เกือเปิ้นใจ๊ร่วมกั๋น อ่านเสือก็ได้ อ่านเสื่อ อ่านเสื้อก็ยังได้นะ หันก่อ เสื้อเปิ้นก็เขียนเอี้ย หันก่อ ฮากต๋าเสือนะ ก็ฮากต๋าเสือ หันก่อ ฮากต๋าเสือนะครับ อันนี้หยัง ผัก อันนี้ลับไป ฮาก อันนี้ก็ฮากแล้วก็ อันเนี้ยหันมาตั๋ว หันแมม หันแพมๆ มานะ ไอ้ตั๋ว ละ นะ ไม้ก๋า แพมๆ มานี่ก็อ่านว่าฮากอยู่ดีนะ เต้าเนี่ย เต้าฮากตังหน้าเนี่ย ฮากผักนะ อันเนี้ย ฮากผัก อันนี้หยัง หันก้าตั๋ว วะ หันก่อ เฮาก็เดาได้ มันก็ มันบ่มีหยังละ ก็หวานนั่นละ เนี่ย ผักหวาน ฮากผักหวาน หวานหยังอะ เอาไปก่อยลอ เอาไปก่อย อันตี้บรรทัดต่อไปแล้ว มาโผล่มานี่หันก่อ ผักหวานบ้าน แม่บ้าน หันก่อ ผักหวานบ้าน อันเนี้ย กำปน กำต้นนะ เมื่อกี้มันกำปนนะ อันนั้นเป๋นกำ อันบนก็ได้กำต้นก็ว่า อันบนนี่ไม่ได้กำต้นเหมือนกั๋นเนาะ เนี่ย มันได้เขียนผิด กำต้นฝน โทษที อันนี้เปิ้นได้เขียนผิดกั๋นไปเนาะ บ่ใจ้กำปนนะครับ กำ สามกำต้นนะครับ ต้นฝน อันนี้ได้จะเป๋นตั๋วตะนะครับ เฮาก็อ่านไปต๋ามเปิ้นนะ แต่เปิ้นได้เขียนผิดเนาะ ก็กำต้นฝน นี่ หันก่อ อันเฮามาปะตั๋วลุ่มนี่ก็กำต้นฝน นี่ กำต้นฝนเนี่ย เฮามาหันแล้วหันก่อ เนี่ย กำต้นฝนน้ำ หันก่อ นี่ โอเคนะครับ ก็อย่างว่านะ เปิ้นก็เขียน สมัยนั้นมันเขียนแล้วก็มันก็มีโอกาสผิดๆ ถูกๆ พ่องนะครับ ก็เฮาก็มาพิจารณากั๋นนะครับ ผักหวานบ้านกำต้นฝนน้ำนะครับ น้ำ หันก่อ น้ำ น้ำ อันนี้เหรอ อันนี้บ่ใจ้ตั๋วตะนะ ตั๋วจะ หันก่อ จริงนะ จริง หันก่อ อ่านจิ๋งก็ได้ อ่านจิ๋ง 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 จิ่งกิ๋นน่ะ ตา หันก่อ ตาหายน่ะ นั่นน่ะ นั่นน่ะ หันก่อ ฝนแล้วก็น้ำ จิ่งกิ๋นตาหาย นั่นน่ะ จิ่งกิ๋นตาหายนะ หันก่อ มา โอเคนะ หันก่อ ก็ต้านก็หัดอ่าน อย่างใดก็ต้านต้องหัดอ่านครับ อ่านได้นิดได้หน่อยก็ยังดีนะครับ หันก่อ ก็อันจะได้ฮู้ไว้ว่า อ๋อ ภาษาอัน เมื่อยุค 400-500 ปี๋ เปิ้น ยุคต้นๆ ของภาษาล้านนา เปิ้นเขียนไว้อย่างใดนะ ก็บ่าเดี่ยวมันก็มุขปะทะกั๋นไปมาเรื่อยๆ นะ มัน โอ้โห เป๋น 10-20 ทอดแล้ว มันก็เลยเพี้ยนกั๋นมา มันจะไปเพี้ยนอันนี้เนี่ย ภาษาโบราณเปิ้นนี่นะ หันก่อ มันเป๋น หันก่อ มีอะหยังเฮาก็เอาภาษาโบราณมาอ้างอิงกั๋นเนาะครับ ว่าอันโบราณเปิ้นเขียนอี้เน่อ อย่างอี้เน่อ สูเขาอันเป๋นรุ่นหลัง รุ่นเหลน รุ่นโหลน รุ่นอะหยังมั่ว รุ่นหมูขี้เจ๊นแล้วนะ ต้านก็หื้อมันผ่อก๋านเขียนอะหยังก็ข้ออ้างอิงอะหยังก็ขอหื้อมันอ้างอิงโบราณมา เอามาอ้างอิงกั๋นนะ ก็อันนี้เอาต่อเลยนะ ยา อันนี้ยาอยู่แล้ว อ่านยาก็ได้ อ่านย่า ย่า ย่าก็ได้นะ เพราะว่ามันเป๋นอักษรกลางแล้ว ยา อ่านว่ายา ลูก หันก่อ ลูก หันก่อ ไม้กู๋ หันก่อ บ่าเดี่ยวนี้อันเปิ้นเอาไม้กะมาใส่ใส่มา หาว่าเป๋นกะปูญาตินี่เหรอ เออ ไม้กะปูญาตินี่เหรอ ลูก ความจริงบ่เขียนตั๋วอี้ก็ลูกแล้วนะครับ ไม้กู๋เนี่ย ตั๋วละไม้กู๋ ไม้ซัดเนี่ย หันก่อ ไม้ซัดนี่มันแตนตั๋วกะ เป๋นไม้กั๊กนะครับ เออ มันแตนตั๋วกะอยู่ตรงข้างๆ นี่ ยาลูกอ่อน อ่อน หันก่อ อันนี้ไม้ก๋อนะ ไม้ก๋อนะ สะกดด้วยตั๋วนะ อยู่ตางบนเนี่ย เปิ้นเขียนเป๋นตั๋วละแตนเนี่ย แม่น เนี่ย มัน อันสิ่งเหล่านี้เปิ้นก็บัญญัติมาแล้วตั้งแต่อันยุคต้นๆ แล้วนะครับ มาก็สืบต่อกั๋นมานะครับ มาต้านก็อัน ก็โปรดเข้าใจ๋ไว้ตวยนะครับ อันนี้เปิ้นอ่านอ่อนก็ได้ อ่อนก็ได้ อ่อนก็ได้ หันก่อ ก็สรุปแล้วต้องอ่านว่ายาลูกอ่อนนะครับ อันนี้เหรอ อันนี้มันมีไม้สองน้อย บนตั๋วขะเนี่ย หันก่อ ก็เปิ้นก็บอกว่า หื้อหมายความว่าอันตั๋วขะนี่มันอ่านได้สองกำเน่อ ไอ้สอง เป๋นประธานประโยคสองครั้งเน่อ ไอ้น่ะ เอาครั้งแรก มีไม้ไก่อยู่ข้างหน้าเนี่ย อันตั๋วขะน่ะ เอา อัน เฮาบ่กึ๊ดอันปู๊นน่ะ เปิ้นใส่ไม้ซัดตรงนี้ ก็แสดงว่าอัน อ่านได้อยู่สามแบบนะ อ่านไขก็ได้ อ่านไข่ อ่านไข้นะ เอาไว้ในใจ๋ก่อน อันนี้ตั๋วขะ ไม้ก๋า อันตั๋วงะ หันก่อ นี่ อันนี้เนี่ย ตั๋วตี้สองนะ อ่านว่า อ่านขางก็ได้ อ่านข้างก็ได้ ข้างก็ได้นะ ก็ไว้ก่อนนะ สรุปแล้วจะต้องอ่านว่าไข้ขางนะ ต้านฮู้จักว่าไข้ขางก่อครับ เป๋นขางมันก็คือเป๋นไข้นั่นแหละครับ หันก่อ ไข้ขาง หันก่อ ยาลูกอ่อนไข้ขาง ไข้ขางนะครับ ไข้ขาง ตัง อันนี้ตัง หันก่อ อ่านตั้ง อ่านตัง ต้านจะอ่านตัง อ่านตั้ง อ่านตัง ได้หมด อ่านตังนะ ตัง อันนี้งู ตั๋วงวน หันก่อ ตั๋วงะ ไม้กั๋ว สะกดด้วยตั๋วนะ ตังบน บ่เขียนเป๋นตั๋วละแตน จะอ่านงวนก็ได้ อ่านง่วน อ่านง่วน ตังง่วน ปิ๊ด เนี่ย ปิ๊ด หันก่อ ปิ๊ด สมัยนั้นน่ะ เปิ้นใจ๊ไม้กี่ หันก่อ หันก่อ เปิ้นจะเอาออกเสียงยาวๆ ปิ๊ด บ่ใจ้ บ่ สมัยนี้มันใจ๊ไม้กี่เนาะ ปิ๊ดนะ เปิ้นออกเสียงสั้นๆ ปิ๊ดนะ อันโบราณเปิ้นออกเสียงยาว ตังง่วนปิ๊ดนะ ปิ๊ดนะ ปิ๊ด มันยาวๆ นะ ปิ๊ดนะ อันเนี้ย ได้ แม่นนะ ได้ แม่น ได้ อันได้โบราณเนี่ย ตั้งแต่ยุคต้นๆ มาแล้ว หันก่อ ไม้ไก๋ ตั๋วดะ ไม้ซัด หันก่อ ไม้ซัดนี่มันแสดงว่า ต้านจะอ่านใดก็ได้นะครับ อ่านใดก็ อ่านได้ก็ อ่านใดก็ยังได้นะ มันเป๋นอันนั้น เพราะตั๋วดะนี่เป๋นอักษรกลางนะครับ หันก่อ บ่าเดี่ยวนี้อันรุ่นหลังๆ มาเอาญะมาใส่แถม หันก่อ มันเป๋นได้ญะ มันเป๋นอย่างนั้น ต้านก็ไปพิจารณากั๋นนะครับ ว่าอันยุคต้นๆ ของภาษาล้านนาน่ะ 400-500 ปี๋มาน่ะ บรรพบุรุษเปิ้นบัญญัติไว้อย่างนี้เนาะ กำว่าได้น่ะ หันก่อ เนี่ย เปิ้นเอี้ย ต้านก็ไปพิจารณากั๋นนะครับ เออ ไอ้ได้ญะน่ะมันมาคนรุ่นหลังมาเขียนนะครับ หันก่อ รุ่นหลัง รุ่นบ่าเดี่ยวมันก็เพ้อกั๋นไปหมดแล้วก็ อันนี้เหรอ ตั๋วตะไม้กุ หันก่อ ไม้ซัดอยู่ข้างบนก็เหมือนตั๋วกะอยู่ข้างๆ นี่ อ่านว่าตุ๊กนะ อ่านว่าตุ๊กนะ ได้ตุ๊กนะ ได้ตุ๊ก โอเคนะ เอาบรรทัดสุดท้ายนะครับ บรรทัดสุดท้ายแล้วนะครับ หันก่อ ได้ตุ๊กแล้วก็ อันนี้นะ อุอา เอา แล้วก็เอาฮาก อันนี้บ่ต้องไปอย่างละ มันฮากนะครับ ฮาก หอม ฮากหอม หันก่อ หอม อันนี้ก็เข้าใจ๋ละ เอาฮากหอมเนี่ยก็เข้าใจ๋ละ มันหอม หอม มันมีฮากหอมนะครับ เอาฮากหอมนึ่งฮากปู๋ ฮากปู๋ ฮากปู๋ ปู๋ ปู๋ ฮากปู๋ บ่ฮู้มันเป๋นอย่างไรนะ ก็ฮากปู๋ ใจ้ ใจ้ ไอ้ต้นไม้ปู๋น่ะ ไม้ปู๋ ฮากปู๋ ฮากข้าว หันก่อ ฮากข้าว ฮากข้าวนึ่ง อัน ฮาก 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 หมาก อันนี้หมาก หันก่อ ตั๋วมะ ไม้ก๋า ไม้ซัดอยู่ตังบนเนี่ย มันแตนตั๋วกะอยู่ตังลุ่มเนี่ย คือไม้กั๊กนะ หันก่อ ฮากหมากนะครับ อันนี้นึ่ง ฮาก ฮาก ไอ้นี่เฮามากอยแล้วเนี่ย ตั๋ว ญ่า ญ่า หันก่อ ตั๋วญะ ไม้ก๋า หันก่อ เปิ้นบ่มีไม้ขอจ๊างสมัยนั้น หันก่อ จะอ่านหยาก็ได้ อ่านหญ้า อ่านญ่าก็ได้นะ กรณีอ่านว่าญ่าเนี่ย เปิ้นใจ๊ตั๋วญะนะครับ เออ ถ้า ต้านปริวรรตสมัยนี้เอาตั๋วยอหญิงมาเขียน มันบ่ใจ้นะครับ อันยอหญิง อันหอยอหญิงนะ มันอันเป๋นภาษาไทยนะครับ ถ้าต้านปริวรรต ถ้าอยากหื้อมันเป๋นอันภาษาล้านนา ต้องหอยอยักษ์นะครับ หันก่อ ยอยักษ์แล้วเปิ้นมายืมมาเป๋นตั๋วญะนี่นะครับ อันนี้หางญะนะครับ หันก่อ เนี่ย มันเป๋น หันก่อ ต้านก็โปรดเข้าใจ๋ไว้นะ เวลาเขียนปริวรรตมันก็ว่ากั๋นไปนะครับ ต้านจะต้องชำนาญภาษาอันไทยโตย ภาษาล้านนาโตย ต้านถึงปริวรรตได้นะครับ หญ้า อันนี้อ่านว่าหญ้า แล้วก็ฮากหญ้า หญ้าหยัง หญ้าหยัง หญ้าขัด หันก่อ ตั๋วขะ ไม้ซัด สะกดด้วยนะ หญ้าขัด หันก่อ ฮากหญ้าขัดนึ่ง หลับมึน หันก่อ อันนี้หลับ หันก่อ หลับ หันก่อ หลับ มา หลับ เปิ้นเอาตั๋วละนี่ หันก่อ ไม้ซัดอยู่ตังบน หันก่อ เมื่อไม้อยู่ตังบนแล้วสักอัน ตั๋วสะกดอยู่ตังลุ่ม หันก่อ ตั๋วสะกดต้องอยู่ตังลุ่มต๋ามกฎเปิ้น หันก่อ ตี้เขาอู้กั๋นมา เล่ากั๋นมา แต่นะครับ มันตั๋วละเนี่ย เปิ้นอนุโลมนะครับ ว่ามันซ้อนกั๋นนักๆ แล้วมันจะ คือมันจะล้นบรรทัดนะครับ มันไปเติกอันบรรทัดอื่นๆ นะ เปิ้นก็เลยเอาตั๋วสะกดตั๋วบะนี่ไปไว้ตังบนนี่ เนี่ย หลับ หันก่อ หลับ หันก่อ เนี่ย ต้านก็โปรดเข้าใจ๋ไว้ด้วยนะครับ มัน ก๋านเขียนเปิ้นเป๋นอย่างอี้นะ ตั๋วละ เฉพาะตั๋วละเนี่ย หันก่อ ตั๋วละหรือตั๋วอัน ตั๋วงะเนี่ยนะ เนี่ย อย่างเงี้ย ส่วนใหญ่แล้วถ้าบ่จ๋ำเป๋นแต๊ๆ เปิ้นก็บ่เอามาห้อยไว้ตังลุ่ม ไอ้ตั๋วละนี่นะ หันก่อ หลับมึนนะ มึนนะ มึนนะ หันก่อ ตั๋วมะไม้กือ หันก่อ มะไม้กือ หันก่อ อันสะกดด้วยหางนะเนี่ย มึน หันก่อ อ่านมื่นก็ยังได้นะครับ อ่านมื่นก็ยังได้ หันก่อ กรณีนี้อ่านว่าหลับมึนนะ ฮากหญ้าขัดนึ่ง หลับมึน หลับมึน หันก่อ นะ โอเคนะครับ นี่แหละต้านไปหัดอ่านนะครับ ภาษาล้านนา ยุคต้นๆ ของภาษาล้านนานะ มันเป๋นอย่างอี้นะครับ ครับ มันเป๋นอย่างอี้นะ ภาษาล้านนายุคต้นๆ นะครับ ต้านก็ไปหัดอ่านกั๋นนะครับ ใผมีอันแต๊แป๊บปั๊บสา อันปั๊บสาอันโบราณนะครับ ตี้มันเป๋นอันตี้มันเป๋นต๋ำฮายาน่ะ ต๋ำฮายาน่ะ ตี้เปิ้นเขียนหลักฐานไว้ อันนั้นเป๋นต้นตำรับของภาษาล้านนานะครับ ยุคต้นๆ เลยนะครับ มันบ่มีหลักฐานอะหยัง เฮามาอ้างอิงแบบนั้นนะครับ หันก่อ มันคือปั๊บ มันคือต๋ำฮายานี่แหละครับ มาเปิ้นสมัยนั้นยังบ่มีไม้เอกไม้โท ก็คือไม้เหยาะไม้ขอจ๊าง เนี่ยหันก่อ รุ่นนั้นเปิ้นยังบ่มี มันพัฒนารุ่นหลังๆ รุ่นเพ่ 300 ปี๋ลงมานะ หลังจากค่าวหงส์หินมาเกิดมาเนี่ยน่ะ เปิ้นก็เอามาเขียนในปั๊บสาครับ หันก่อ รุ่นในปั๊บสาแล้วมันมีไม้เอกไม้โทละ ไม้เหยาะไม้ขอจ๊างละ หันก่อ นะ หันก่อ หันก่อ มัน ต้านก็ไปพิจารณากั๋นนะครับ จ๋นมาเถิงรุ่นไอ้ 100 ปี๋เนี่ย ตี้อันโฮงพิมพ์ป้อเลี้ยงเมืองใจ๋เปิ้นพิมพ์นะ ต้านไปศึกษานะครับ สามรุ่นเนี่ย ไอ้หลังๆ รุ่นนี้มา ใผจะเถียงกั๋นเถิงก็เอาสามรุ่นนี้มางัดมาผ่อกั๋นนะครับ บ่ใจ้ว่ามาเถียงกั๋นแล้ว หูดับต๋าไหม้ อันนั้นผิด อันนี้ถูกนะครับ เนี่ยหันก่อ มาเถียงกั๋นบ่ได้นะครับ เถียงกั๋นบ่ได้ อันนั้นผิด อันนี้ถูก มาเถียงกั๋นบ่ได้นะครับ เถียง อันรุ่นหลังๆ ไอ้ 100 ปี๋มานี่มันมุขปะทะกั๋นมากี่รอบแล้วล่ะครับ มุขปะทะกั๋นมาน่ะ ต้านลองไปยืนกั๋นลอ เรียงกั๋นเนี่ย ทดลองเลยนะครับ มุขปะทะเนี่ย ยืนเรียงกั๋น 10 คนห่างๆ กั๋นหน่อย แล้วก็บอกประโยคไอ้ต้นๆ เนี่ยหื้อไอ้คนแรกเนี่ย หันก่อ ว่ากั๋นไปเนี่ยสักยาวๆ หน่อย อ้าว หื้อไอ้คนแรกเนี่ย แล้วก็ไปถ่ายทอดหื้อคนตี้สอง ถ่ายทอดคนตี้สาม ต้านไปรอฟังไอ้คนตี้ 10 แล้วมันจะว่าใดครับ ถ้าว่ามันถูกต้องหมดเนี่ย ผมก็จะยอมนะ ไอ้มุขปะทะนี่นะ แม่ ต้านไปลองก่อนนะครับ เป๋นมุขปะทะน่ะ เนี่ย มันทำหื้อภาษาล้านนาเฮาเพี้ยนมาจ๋นเถิงบัดเดี่ยวเนี่ย หันก่อ กำว่าก้อ กำว่าก่อ กำว่าไอ้บ่อ อะหยังหมู่นี้บ่ฮู้ บ่เข้าใจ๋กั๋นแล้วนะครับ หันก่อ ผมเองนี่ผมเอางัดเอาตำราของ 400-500 ปี๋มาอู้กั๋นเลยนะครับ หันก่อ มันบ่ต้องมาเถียงกั๋นนะครับ แม่น เนี่ย บรรพบุรุษเปิ้นเขียนไว้อี้นะ แม่น เป๋นอย่างนี้นะ ต้านครับ วันนี้ผมขอบรรยายเพียงเต้านี้เนาะ อู้เมินไปก็อย่างว่านะ มันก็เหมือนอันสะหน้ากั๋นบ่ได้นะ ก็เอาจ้วยกั๋นนะครับ จ้วยกั๋นตุ้มไว้นะครับ ภาษาล้านนานะครับ โดยก๋านไปศึกษา เอาเก๊าเง้าเปิ้นมาขยายกั๋นนักๆ นะครับ ขยายกั๋นนักๆ ใผมีแต๊แป๊บยาเนี่ย เอาออกมาเผยแพร่นะครับ หันก่อ ใผมีปั๊บสานะครับ หันก่อ รุ่นปั๊บสา ก็ออกมาเผยแพร่นะครับ ทีนี้อัน ต่อไปรุ่นลูกรุ่นหลานเปิ้นจะได้พิจารณากั๋นถูกว่าอันกำนั้นผิดถูกนะครับ หันก่อ อย่างกำว่าหลวงเนี่ย มาผิดกั๋น โอ้ ก่อนวุ่นวายหมดเลย หันก่อ เอาครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ